హాయ్ వ్యూయర్స్, వెల్కమ్ టు రాడ్ ఆన్లైన్ షాపింగ్ మాల్ గ్రాబ్ బిఫోర్ సోల్డ్. ఈరోజు నేను ఈ వీడియోలో ఏమి ఐటమ్స్ న్యూగా పెట్టట్లేదండి. ఇవన్నీ ఆల్ కస్టమర్ రివ్యూ ఐటమ్స్ అండి. ఎవరైతే కస్టమర్స్ ఏమేమి బుక్ చేసుకున్నారో ఆ ఐటమ్స్ నేను ఫీడ్బ్యాక్ చాలామంది అడిగారు. తీసుకున్నవి ఎవరైనా తీసుకున్నవి పంపించండి, నమ్మకం ఉండాలి కదా, ట్రస్ట్ ఉండాలి కదా అని. సో 1 గ్రామ్ గోల్డ్ ఐటమ్స్ అన్నీ, క్రిస్టల్ చైన్స్ కానీ, హారమ్స్ కానీ, బీడ్స్ కానీ, ఇంకా చెంపస్వరాలు కానీ, ఇంకా బ్యాంగిల్స్, స్టోన్ బ్యాంగిల్స్, ఇవన్నీ ఆర్డర్ చేసుకున్న ప్రతి ఒక్క కస్టమర్ ఫీడ్బ్యాక్స్ నేను ఈ వీడియోలో పెట్టాను. సో కస్టమర్ చూడండి, ఓపెనింగ్ వీడియో ఎలా తీస్తున్నారు. క్రిస్టల్ చైన్ మనకి హారం, బీడ్స్ హారం బుక్ చేసుకున్నారు. నేను ఫస్ట్లో చూపించాను కదా, ఆ బీడ్స్ హారం బుక్ చేసుకున్నారు. బ్లాక్ కలర్ చూడండి ఎంత బ్యూటిఫుల్గా ఉందో. ఓపెనింగ్ చేసి చూపిస్తున్నారు మనకి ఇవన్నీ చాలా తక్కువ ప్రైజెస్కి వస్తాయండి. సో ఎవరికన్నా కావాలనుకుంటే స్క్రీన్ మీద నా వాట్సాప్ నెంబర్కి మెసేజ్ చేయండి. ఈ ఐటమ్స్ అవైలబుల్గా ఉంటే నేను మీకు కావాలంటే బుక్ చేసుకోవచ్చు. మీరు చూడండి ఎంత బ్యూటిఫుల్గా ఉందో. బ్లాక్ కలర్ రియల్ బీడ్స్ కలెక్షన్ అండి ఇది. ఇంకో కస్టమర్ వచ్చేసి ఇట్లా చెంపస్వరాలు అలాగే స్టోన్ బ్యాంగిల్స్ బుక్ చేసుకున్నారు. హ్యాపీగా ఫీల్ అయ్యారు. చూడండి బ్యాంగిల్స్ అలాగే ఇవి మన చెంపస్వరాలు ఈ 2 పిక్స్ తీసి పంపించారు. బ్యాంగిల్స్ కూడా వేసుకొని చూపించారు కూడా. మీరు ఈ వీడియోలో చూడొచ్చు, ఈ బ్యాంగిల్స్ వేసుకున్న వీడియో కూడా. ఈ కలెక్షన్ కూడా మీరు కావాలనుకుంటే వాట్సాప్ చేస్తే అవైలబుల్గా ఉంటే బుక్ చేసుకోవచ్చండి. ఇంత బ్యూటిఫుల్గా ఉన్నాయి స్టోన్ బ్యాంగిల్స్. ఇవి వచ్చేసి మనకి 1 గ్రామ్ గోల్డ్ బ్యాంగిల్స్ అండి. బ్యాంగిల్స్ ఇవి ప్రైజెస్ వచ్చి $520 ప్లస్ షిప్పింగ్ $100 ఇండియా ఉంది. చూడండి చాలా బాగున్నాయి బ్యాంగిల్స్. సైజ్ సరిపోయాయని అని పెట్టినారు. అలాగే ఈ క్రిస్టల్ బీడ్స్తో ఉన్న చైన్, మొనాలిసా బీడ్స్తో డాలర్తో వచ్చిన చైన్ బుక్ చేసుకున్నారు. వాళ్ళు హ్యాపీగా ఉన్నారు. కస్టమర్ ఫీడ్బ్యాక్స్ అన్నీ ఇవి 2 చైన్స్ బుక్ చేశారండి కస్టమర్. సో ఓపెనింగ్ వీడియో తీసి చూపిస్తున్నారు మనకి, ఎలాగ తీస్తున్నారో చూడండి. ఇవన్నీ 1 గ్రామ్ గోల్డ్ ఐటమ్స్ అండి. మనకి 1 గ్రామ్ గోల్డ్తో పాటు మనకి రియల్ బీడ్స్ కలెక్షన్, మొనాలిసా బీడ్స్, అలాగే విక్టోరియా బీడ్స్, స్టోన్ బ్యాంగిల్స్, మార్ట్ కలెక్షన్, అలా మైక్రోప్లేటెడ్ గోల్డ్ ఫినిష్, ఇంకా డిఫరెంట్ కలెక్షన్, యాంటిక్ ఫినిష్, డిఫరెంట్ కలెక్షన్ మన దగ్గర ఉన్నాయి. సో మీరు ఆర్డర్ చేయాలనుకుంటే స్క్రీన్ మీద ఉన్న వాట్సాప్ నెంబర్కి మెసేజ్ చేయండి. ఏమన్నా ఎంక్వైరీస్ ఉన్నా, ఏమైనా డౌట్స్ ఉన్నా, అలాగే ఏమైనా కలెక్షన్ కావాలనుకుంటే నా దగ్గర ఉంటే నేను చెప్తాను. చూడండి ఎంత బ్యూటిఫుల్గా ఉందో. ఎల్లో కలర్ రియల్ బీడ్స్, మనకి మొనాలిసా బీడ్స్తో, మనకి క్రిస్టల్ చైన్స్తో, డాలర్తో ఎంత బ్యూటిఫుల్గా సెట్, చాలా బ్యూటిఫుల్ సెట్ అండి ఇది. అలాగే 2 చైన్స్ కాబట్టి బ్లూ కలర్ కూడా చూపిస్తున్నారు కస్టమర్. ఇంకో కస్టమర్ వచ్చేసి ఈ డాలర్తో పాటు స్పిన్నర్స్, అలాగే మనకి ఇంకో సెట్ కూడా బుక్ చేశారు మన దగ్గర. ఈ సెట్ కూడా బుక్ చేశారు. సో ఈ 2 మనకి ఓపెనింగ్ వీడియో లేదన్నారు. సో పిక్స్ పంపించారు, మీరు చూడొచ్చు ఎలా ఉన్నాయో. సో ఇవన్నీ ఒరిజినల్ ఫొటోస్ అడిగారు కాబట్టి. అలాగే కస్టమర్ ఫీడ్బ్యాక్స్ ఎలా ఉన్నాయి, ఎవరైనా తీసుకున్నాయి మాకు చూపిస్తే మేము ట్రస్ట్ ఫీల్ అవుతాము అని చెప్పారు. సో ఈ వీడియో చేయడానికి నాకు చాలా రోజులు పట్టింది. అందరు కస్టమర్స్ ఫీడ్బ్యాక్స్ నేను పిక్స్ తీసుకొని ఈ వీడియో తయారు చేయడానికి. సో ఈ కస్టమర్ చూడండి, ఇది బుక్ చేసుకున్నారు. రియల్ సెట్ చాలా బాగుంది ఇది అని పెట్టన్నారు కలెక్షన్. ఇది వచ్చేసి మనకి మిడిల్ హారం, రాణిహారం టైప్ మనకి హారం, మ్యాంగో హారం అండి ఇది, మ్యాంగో పచ్చల హారం. అలాగే స్టోన్ బ్యాంగిల్స్ కూడా బుక్ చేసుకున్నారు వేరే కస్టమర్. సో చూడండి ఎంత నవరత్న స్టోన్ బ్యాంగిల్స్ చాలా బ్యూటిఫుల్గా ఉన్నాయి. వేసుకొని కూడా చూపించారు. మీకు ఆ పిక్ కూడా విడిగా పెట్టాను, మీరు చూడొచ్చు. నవరత్న స్టోన్ బ్యాంగిల్స్ ఇవి 4 బ్యాంగిల్స్. ఈ బ్యాంగిల్స్ కూడా మీకు కావాలనుకుంటే వాట్సాప్ నెంబర్కి మెసేజ్ చేస్తే ఈ సెట్ కూడా మీకు అవైలబుల్గా ఉంటే మీరు బుక్ చేసుకోవచ్చు. ఇవి వచ్చేసి మనకి ఈ చెంపస్వరాలు బుక్ చేసుకున్నారండి కస్టమర్ రీసెంట్గా. ఇది రీసెంట్ ఐటమ్ అండి. చూడండి ఎంత బ్యూటిఫుల్గా ఉందో. గోల్డ్ బీడ్స్తో మనకి చెంపస్వరాలు చాలా బ్యూటిఫుల్గా ఉంది కదా. ఇలా డిఫరెంట్ కలెక్షన్ వేరే కస్టమర్స్ కూడా, చాలా కస్టమర్స్ బుక్ చేసుకున్న ఐటమ్స్ అన్నీ మీకు వీడియోస్ అలాగే పిక్స్ పెడుతూ ఉంటాను. టైం ఉన్నప్పుడల్లా నేను వీడియో ప్రిపేర్ చేసి పెడతాను. అన్ని పిక్స్ పెట్టడం అంటే వీడియో నాకు క్రియేట్ చేయడం చాలా టైం పడుతుంది కాబట్టి లేటెస్ట్ కలెక్షన్ పెట్టడంతో పాటు మీకు ఫీడ్బ్యాక్స్ కూడా, ఈ కస్టమర్ ఫీడ్బ్యాక్స్ పెట్టడం టైం అవుతుంది కాబట్టి
సో మీరు విడిగా అడిగితే సో చూశారు కదా, ఇంకా సబ్స్క్రైబ్ చేసుకోండి ఛానల్ని, ఎప్పుడు చూస్తూ